ফেসবুক পেমেন্ট পাইয়া হাজব্যান্ডরে পিজা ট্রিট দিলাম, আপনার লগে শেয়ার করলাম। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম, welcome to my daily mini vlog. সকালে ঘুম থাকি উঠিয়া দেখলাম ফেসবুক পেমেন্ট আইছে, আর বেশি বড় অ্যামাউন্ট নায়, মোটামুটি একটা সিম্পল অ্যামাউন্ট আইছে। মনে মনে প্ল্যান করলাম বিকালর দিকে তো বাইরে যাইমু, তো বাইরে গেলে আমার হাজব্যান্ডে পিজা খাইতা ভালা পাইন, তানরে একটা পিজা ট্রিট দিলাইমু। তো বিকালে বারই গেছি, আর প্রথমে একটা সুপার শপো গেছি, ওখান থাকি একটা পারফিউম নিছি। আর ই পারফিউমটা আমি সবসময় ইউজ করি, রেগুলার ইউজর লাগি বেস্ট, অনেক নাইস একটা স্মেল দেয়। দেন ইখান থাকি টুকিটাকি আরও থুড়া শপিং আছিল, শপিং করিয়া পরে ইখান থাকি গেছি গিয়া। আর বাইরে আজকে যে গরম লাগে, আর বাইরে গেলে ইলাখান খার খার অয়। আমার তো বাইরে গেলেও যে কোনো জুস বা ড্রিঙ্ক খাওয়া লাগে, আর নাইলে আমি আইসক্রিম খাই। গরমর সময় বেশি ই জিনিসটা আমি করি। তো আজকে বিকালে বাক্কা সময় আমরা হাঁটিছি, অনেকদিন পরে বিকালে হাঁটতে দেখবা ভালাও থাকে, গরমও কম থাকে, রইদও কম থাকে। আর ইতা দেশো গরমর সময় মোটামুটি একটা বাতাস থাকে, যার লাগি অত বেশি গরম লাগে না। দেন একটা সুপার মার্কেটো গেলাম, ইখান থাকি গিয়া একটা ড্রিঙ্ক নিছি। আর ইখানো আজকে প্রথম আমি গেছি, আগে যাওয়া অইছে না। আর ইখানো গিয়া যে ভালা লাগছে, অনেক সুন্দর একটা বড় মল। তো আসলে ঘরর সাইডে অনেক সুপার মার্কেট আছে, বড় মল আছে, তো ইতাত আসলে সবসময় যাওয়া অয় না, একটু দূরই নানি। আর রেগুলার যেটা আমরার দরকার লাগে ঘরর গ্রোসারি শপিং, সব তো আমরা আলদি থাকি করিলাই, আর নাইলে কারিফুরো যাই গিয়া। তো ইতা সব কাছে, এর লাগি সবসময় অতা জাগাতো যাওয়া অয়, আর বেশি দূরই সবও যাওয়া অয় না। আর বিকালর দিকে বারইছি নানি, আর যে ভালা লাগছে, আমার সবসময় বিকালর দিকে বা সন্ধ্যার দিকে ঘুরাইতে আমার ভালা লাগে। তো ওয়েদার একটু ঠান্ডা ঠান্ডা থাকে, আর দেখবা বিকালর সময়টা দেখতেও সুন্দর লাগে। আর আমি একলা একলা কোনো জাগাতো ঘুরানিত যাই না বেশি, তো একলা গেলে আমার ঘরর সাইডে পার্ক আছে, ওখানো গিয়া অনেক সময় বইয়া পরে যাইগি ঘরো, বাট একলা বেশি জাগা যাওয়া অয় না। তো আমার হাজব্যান্ড ঘরো থাকলে তান লগে বেশি সময় ঘুরানি অয় বা বেশি জাগাতো যাওয়া অয়। দেন আমরা পিজা খাওয়ার লাগি একটা পিজা শপো আইছি, আর ইটা কিন্তু আমার যে ফেভারিট একটা পিজা শপ। আমি প্রথম যে সময় স্পেন আই, ওই সময় ওখানো আইয়া for the first time আমি পিজা খাইছিলাম। তারার পিজা আমার কাছে যে ভালা লাগছে। তো আমরা হাঁটিয়া হাঁটিয়া ঘরর কাছেও আইছি, আর ইটা আমার ঘরর একদমও কাছে, বেশি অইলে 5 মিনিট লাগে। তো ওইখানো গিয়া পিজা অর্ডার দিলাম, আর পরে পিজা রেডি অর আমরা একটু ভিতরে গিয়া বইলাম। আর ইটা পাকিস্তানি রেস্টুরেন্ট, আর ইটার ডেকোরেশন আমার কাছে যে ভালা লাগে। এখন দেখিয়ার যে আরো একটু চেঞ্জ করছে। প্রথম যে সময় আছলাম, অত সুন্দর করি ডেকোরেশন আছিল না। এখন তো অলমোস্ট অনেক দিন অই গেছে, আর অনেক দিনর মাঝে ইখানো আওয়া অইছে না। আর গিয়া দেখলাম ডেকোরেশন অনেক চেঞ্জ করছে। তো 15 মিনিটর মতো আমরা ওয়েট করছি, আর আমরার পিজা আইছে। তো ইটা আজকে ফার্স্ট ট্রাই করলাম, ইটা কেবাব পিজা। তো মাশাআল্লাহ, ইটার টেস্ট কিন্তু যে ভালা আছিল, একটু বেশি চিজও আছিল। আর চিকেন কেবাব ইউজ করার লাগি ইটার টেস্ট আরও বেশি ভালা লাগছে। তো আমি একটু স্পাইসি সস দিছি, আর ইখানো পিজা সসও আছে, তো সবটা মিক্স করি খাইলাম। মাশাআল্লাহ, খাইয়া অনেক ভালা লাগছে। তো আমি যে সময় নানি Facebook page open করি, তো ই সময় অত বেশি অ্যাক্টিভ আছলাম না, মাঝে মাঝে ভিডিও শেয়ার করতাম আর ফটো আপলোড করতাম। পরে দেখলাম যে আমার অনেক ভালা একটা রেসপন্স আর, দেন আমি ডেইলি মিনি ব্লগগুলা শেয়ার করা স্টার্ট করছি। তো 1K followers যে সময় থাকে, ওই সময় আমার কন্টেন্ট মনিটাইজেশন আইছে। তো ইটা আসলে আমি বিলিভও করতাম পারছি না, অত কম ফলোয়ার্স নিয়া যে আমার পেজো কন্টেন্ট মনিটাইজেশন পাইমু। দেন একটু একটু আর্নিং স্টার্ট অইছে, আর মাশাআল্লাহ এখন এভরি মান্থ তো একটা সিম্পল অ্যামাউন্ট আমি পাই। আর পেজটা আসলে একদম শখর বশে খোলা অইছিল যে ঘরর মাঝে সারাদিন থাকি টুকিটাকি অ্যাক্টিভিটিসগুলা আমি ফেসবুকো শেয়ার করি, mini blog ready করি। আর অনেকে কিন্তু আমার ডেইলি মিনি ব্লগগুলা অনেক ভালা পাইন, তো ওটাও আমার কাছে খুব বেশি ভালা লাগে। আর ই যে আমি আর্নিং করি নানি একটা ছোটো অ্যামাউন্ট, ইটা কিন্তু আসলে আমার ফ্যামিলির লাগি কোনো হেল্প করে না বা ইটা আমি কোনো কন্ট্রিবিউটও করি না। নিজর শখর বশে পেজ খুলিয়া আমি যে অত সকাল কন্টেন্ট মনিটাইজেশন পাইমু, ইটা আমি চিন্তাও করছি না। আর অলমোস্ট কিন্তু 1 ইয়ারর মতো অই যার যে আমার পেজো কন্টেন্ট মনিটাইজেশন আছে। আপনারা আমার ভিডিও দেখইন, ভালা পাইন আর আমারে সাপোর্ট করইন, যার লাগি আইজ আমি অতটুকু অইছি। এনিওয়ে, আমি যে অ্যামাউন্ট পাই, ইটা দিয়া আসলে বড় কিছু করা যায় না, বাট আমি ট্রাই করি ছোটো ছোটো মোমেন্ট ক্রিয়েট করার লাগি। খাওয়া দাওয়া শেষ করিয়া পরে আমরা একটু কারিফুর গেছি, আর কারিফুর থাকি একটু সবজি নিলাম। আর ইখানো গিয়া দেখলাম যে কত লাখান টমেটো আছে। আসলে এখন যে টমেটোটা দেখাইছি, ইটা আমি কোনোদিনও খাইছি না। আপনারা ইটা ট্রাই করছইন নি? কমেন্ট করিয়া জানাইবা। দেন ইখানো গিয়া দেখলাম যে নাইস নাইস তাওয়া আনছে, আর ইতা জিনিস দেখলে অত বেশি ভালা লাগে, বাট এখন আর নিতাম না। অলমোস্ট আমি অনেক তাওয়া, অনেক বাসন কিনি লাইছি, যেগুলা এখনো সব ইউজ করা অইছে না। আর আমার একটা হ্যাবিট আছে, আমি যদি নতুন কোনো বাসন বা তাওয়া কিনি, রেগুলার ওটার মাঝেও রান্না করি, আগরগুলা যে বার করিয়া রান্না করতাম আর ভালা লাগে না। তো তো ইখানো ড্রাই ফ্রুটসও দেখলাম, কিসমিস আর লগে খেজুরও আছে, অনেক ধরনর ড্রাই ফ্রুটস আছে। তো কারিফুরো গেলে আসলে সব জিনিস হালাল পাওয়া যায়, এর লাগি আমার কাছে ভালা লাগে। আর আজকে বেশি কিছু শপিং আছিল না, জাস্ট খালি ডিম নেওয়ার লাগিউ আইছি আর একটু ফ্রুটস নিমু। আর বাইরে গেলে দেখবা কিছু খরচ না থাকলেও দুই একটা খরচ বার অই যায় আর শপিং করা লাগে। এনিওয়ে, ইখানো বিল দিয়া আর এখন ঘরো যাইরাম গিয়া। তো আজকের ভিডিও অতটুকু আছিল। Thank you for watching, everyone.